재미있으십니까? 이게 뭐예요? 너무 무심하군요. 머리 스타일이 멋지네요. 야! 심었어요? 저거 불쏘시개 신문지 가루예요. 신문지 가루. 우리 없어요. 저거 물 줬네요. 저기 잠깐만 이거 하민이가 할 것 같아. 너무 좋으니까 하민이가 너희 손 닦아주고 내가 물 틀어줄게. 이리로 내려와 손 조심해서. 자, 물 틀어옵니다. 물 준비. 자, 물 발사. 저쪽. 번호. 찍어주세요. 저쪽이. 끝났죠? 조심해서. 무섭죠. 아까 줬으니까 많이 안 줬는데. 여기 불에 안 돼. 이현이 형 잘못하다 등 뒤로 넘어가서 떨어질 수도 있어. 자, 이쪽에 하민아 거기까지 한 김에 거기 고추랑 거기 그쪽에 다 많이 줘. 고추를 많이 줘. 요거 오랫동안 줘. 여기는 부추야. 요거는 딸기고. 그건 깻. 요거. 조심해주세요. 딸기 파도 많이 줬나 파? 파에도 물 줘. 여기 뒤에. 됐다. 이렇게 손 닦을 사람 와서 이쪽에 손 대세요. 자, 손 대세요. 자, 상추 위에다가 씻어라. 많이 조금 있는 거 몇 따? 많은 걸 따야지. 아, 이렇게 짜요? 이렇게. 많은 그렇지. 거를. 됐다. 이제 그만하자. 너희 상추 많이 안 먹지? 저 먹는데요? 많이 안 많이 먹잖아. 안 먹어요. 많이. 두 개씩만 따, 두 개씩 상추. 상추가 더 중요해. 맞아, 상추가 중요해. 상추가 중요해. 여기서 나오는 잘 씻어서, 잘 씻네. 상추물 투척. 그래, 투척하자. 나는 지금 정답에 깨끗한 상추물. 잘했어. 아니 나 물소리 좀 감상하자 얘들아. 물소리 좀 뭔가 강하게 하려고. 이게 바로 캠프파이어인가요? 네, 프리버. 프리버. 간다. L O V 아니네. 타임. L. 그게 무슨 말이야? L O V E 러브. 오 성공했어. 그거 예언했잖아, 그거. 그렇게 될 거라고. 이상한 여행이 원해 보니까 호진이랑 함청 가는 게 걸렸는데 이제는 호진이가 다 책임지면서 해봐. 저는 다른 나라나 다른 사람에 비해 이렇게 놀고 먹고 이렇게 즐거운 시간을 보내는데 되게 감사한 거였습니다. 그거 알았어? 오케이. 또, 그 다음에. 저는 그냥 평소에 그냥 엄마가 해주신 고기로 먹고 우리 둘만 즐거우면 되지라는 생각을 계속 했거든요. 근데 이번 시간에 보니까 다 같이 즐기니까 뭔가 기분이 그 전보다 확실히 더 업된 것 같아요. 그래. 혼자 행복할 수는 없다는 거야. 같이 있어야, 같이 행복해야 진짜 행복해. 자, 그 다음에 또 누가? 일단 보니까 제 생각에는 이렇게 우리가 재밌게 놀 수 있고 재밌게 엄마한테 복 받아서 롯데월드로 가고 하는 게 모두 다 그게 우리가 공부 잘해서 그런 게 아니라 우리가 감사한다 그거에 대해 감사한다에 대해 뭔가 좀 많았어요. 그래. 또? 이렇게 우리가 놀고 먹고 이런 게 평범하고 그냥 그 평범한 일상이다 이렇게 생각을 했는데 아프리카 아이들은 이렇게 하는 게 힘들다고 생각하니까 좀 도와야겠다 생각. 그래. 돕고 나눈 일이 그게 우리 행복을 더 수준 높은 행복으로 인도하는 것 같아. 함께 좋은 거, 혼자 좋은 거 말고. 건홍이는? 우리가 들은 게 다 그래서? 그래서
그래서 기회가 되는 대로 나누고 약한 사람이 있으면 돕고 도우면서 그렇게 생색내지 않고 이렇게 해서 같이 행복한 세상을 같이 만들어가면 좋겠어요. 오늘 같이 있어서 나도 행복하고 즐거웠어요. 자, 오늘 이제 집에 돌아갈 시간 됐으니까 다음 주에 또 다음번에 만나도록 하겠습니다. 떨이가요 1%라서 안 들고 왔어요. 불도 원래 소리가 나는데. 떨이가요 1%라서 안 들고 왔어요. 불도 원래 소리가 나는데. 떨이가요 1%라서 안 들고 왔어요.